เอาเรื่องไปเฮ็ดเด้อ เอ้ย นี่เหลือแม่บัดนี้นะ โอ้ย คุณยาย เพิ่นสรรหาส้มปลาน้อย ส้มปลาจ้อมมา โอ้ย เอามาเอพีเลยแม่ แต่กันละนึ่งข้าวฮ้อนๆ แล้วก็มาจ้ำเด้ ตัวนี้เนี่ยกินได้เด้ มีแม่นปลาเดะปลาเค็มได้นี่ โอ้ พอเบิ่งคือๆ ดู เออ ส้มปลาน้อยได้นี่ แล้วเอามาเอ็นแล้วเลยว่ะยาย แปง แปง แปงคือจั่งแปงปลาแดะนี่บ่ ปลาแดะน่ะแปงแล้วเสิร์ฟให้เด้อ อันนี้แปงแล้วนะ ไอ้ปู่ละค่ำข้าวฮ้อนๆ น่ะจ้ำกินเลยเด้อนี่ โอ้ ส้มปลาน้อยน่ะแปงแล้วคือกินเด้ แม่น ส้มปลาน้อย ส้มปลาจ้อม ปลาจ้อม ปลาน้อย ส้มปลาน้อย อุ้ย มันเอ็ดจากเหลืออันนี้นะ เอ็ดจากอัน ปลาซิว ปลาซิวติ คนไทยเขาฮู้จักอยู่บ่ปลาจ้อม โอ้ อันนี้ หอมเด้ ขึ้นอัน เบิ่งเด้อ ขึ้นคือส้ม เออ ส้ม โง่ ส้มโง่ แม่น เพราะว่าเขาเน้นกระเทียม ตะไคร้ เขาก็คืออันนั้นน่ะ ต้มข่า โอ้โห นั่นละแห้งหอม นี่แหละคือห่าบ่ หน่อห่า ลำห่า ลำหน่อห่า ลำหน่อห่า อันที่เสิร์ฟลงไปแล้ว อันนั้นน่ะคือตะไคร้ซอย อันนี้กันไปล้างเฮือใหม่บ่ ล้างแล้วบ่ เอายาย บัดนี้อันเฮาเสิร์ฟตะไคร้กับอันหน่อห่าซอยติ เฮามีเสิร์ฟหมากขิดติ มีเสิร์ฟ หมากขิดนะ เขามักเสิร์ฟเวลาเขากินกับ เวลาเขาจ้ำนะ เขายังมาหากัน โอ้ ละเอ็ดหมากขิดคือจั่งว่าเครื่องเคียงนี่บ่ เอา ลุงจะไปหยังลุง เอา อันนี้บัดเจ้าบัดซอยไปเลยอีบัดนี้ มะเขือขื่นเฮ้ย เอามะเขือขื่นน่ะ คืออยู่ในทุกเมนู ไม่ได้เลยเฮ้ย ขาดไม่ได้เลยเด้อ หม่ำส้มโง่กะย่า คันเฮามาแปงเนาะยายเนาะ เขาเอ็ดหม่ำเอ็ดกะเลยกะย่า มะเขือขื่นนี่คือขาดไม่ได้เลย เขาละเสิร์ฟ เสิร์ฟหลายอยู่บ่แม่ มะเขือขื่นน่ะ อันนี้นะ อันเขากินกับนะ เอา อันเขาจ้ำกับนะ เอา ละอันเขาเอ็ดจักมื้อยาย มันละเป็นกึ่นคือจั่งกึ่นอันส้มโง่แนวนี้นะ สามเพิ่นว่า เอาสามมื้อติ แม่น สามมื้อถึงห้ามื้อนี่ค่ะ บัดนี้นะ อันเวลากินนะ เฮาเอ็ดกินสุกได้อยู่บ่ หรือว่าเขา ได้ โอ้ ได้อยู่มันบ่ โอ้ย แซ่บคือเฮาหมกไข่ปลา อันที่เขาเอ็ดต้มไข่ปลามา เฮาก็มาปิ้ง เอา เฮามีกินดิบครับ แหม ตอนนี้เฮาก็โคใส่หม้อก็ได้ เฮาละห่อตองปิ้งก็ได้ อ๋อ ปิ้งเสิร์ฟย่างถ่าน ปิ้งก็ได้ติ แม่น ให้หอม คืออันเฮาเคยซื้ออันส้มไข่ปลา เขาเสิร์ฟถุงมาขายตามตลาด ตามอันร้านอาหารนะแม่ อ๋อ กันละวะ อันนี้นะ ส้มไข่ปลาเด้อ เพื่อเยอะกะ ลางคนซื้อมาคำเข้าตุยเลย เขากินดิบ เพราะว่ามันส้มแล้ว อ๋อ แต่ว่าเฮาแบบเยอะกินปิ้ง เฮาก็เอามาปิ้ง อ๋อ ห่อตองแล้วก็ปิ้งให้หอม ข้าวไหม้กะเสิร์ฟติ ตัวนี้น่ะ เป็นหลักสำคัญเลย เอา ตะไคร้ มะเขือขื่น ข้าวไหม้ สำคัญเลย อันนี้นะคือแปงส้มปลาน้อยติ เอาภาษาผู้ไทคือแปงส้มปลาน้อย มันก็คือการปรุงส้มปลาน้อยนี่ละเนาะ อันเขาซื้อกินอันส้มปลาหายส้มบุรีเขาก็ว่าปลาจ้อม อ๋อ ปลาจ้อม เออ ปลาส้มจุ้ง ปลาจ้อม ครับ เอาบัดนี้นะ เฮาอันมีเสิร์ฟอันน้ำปลาละ มี เขาเสิร์ฟเกลือไว้แล้ว เขาเอ็ดพอดีไว้แล้วค่ะ ซั้นมันมีส้มและค่ะ เขาเอ็ดเค็มไว้นะ เอาละ เอามาแปงไว้สำหรับก่อนกินกับข้าวซื่อๆ แม่น กินข้าวต้มร้อน เพื่อจะโคกับไปโคมาจ้ำ แต่ว่าปิ้งพอไหม เดี๋ยวก็อันเฮาปิ้งอันส้มโง่แซ่บเลย พร้อมเสิร์ฟบ่ยายบัดนี้นะ พร้อมเสิร์ฟเลย แต่ยังเสิร์ฟได้มันดิบ เฮาต้องเอาไปหมกก่อนเนาะ เอาไปตองมาหมก ตองแล้วก็ไปปิ้ง เพจมาดามแม่เฮาคือแนะนำคือกินสุกเนาะ ตองมา แม่ยายเต็มเบอร์ตอง ยายละ ยายเฮ็ดกะหมกแล้วเนาะ อ๋อ เอาไปหมกติ หมก การหมกคือการเอาไปย่างเตา ย่างไฟ มีได้เอาไปนึ่งไปเลยเนาะ อันนี้มีแต่ย่างอย่างเดียว เอาเข้าเวฟก็พอ เอา อันมีเวฟก็คือ ดังเตาถ่าน ก่อฟืนเตาถ่าน อุ้ย อย่าซิมเบิ่งเด้ ตอนมันสุกมันสิเป็นแนวเลย หอมแล้ว เฮาปิ้งเหิงอยู่บ่บัดนี้ โอ้ย ปิ้งเหิงก็ได้แต่ซิ่วข้าวเดี๋ยวมันก็สุก ซ่อมกะซิ่ว ย้ายกันไปก่อไฟเฮือก่อนเด้อ จ้ะ ข้าวเดียว ยายเฮ็ดโลด เฮ็ดอีกห่อหนึ่งแล้วก็จ่งไว้ให้ปู่ คันละไปอันกองไฟเสื้อผ้าไม่โดน ต้องไว้ เอาไปซี่หลังบ้านเลยนะ ถึงอยู่บ่แม่เนี่ย ปิ้งจนตองแฮม โอ้ ปิ้งจนตองแฮม มันสุกเร็วอยู่ติ แม่น จักหน่อยก็สุก เพราะว่าไฟมันพอแล้ว โอ้ ยาย ถามเบิ่งแม่บักลอยกันนะ ธรรมดา และเบอร์ตองแฮมเหรอเด้ นั่นแหละ เออ มันแฮมอีกฝั่งหนึ่ง มันจะสุกเลย ปลาอันนี้น่ะ มันมีได้สุกยากได้ มันโตน้อย เปิดแล้วติบัดนี้นะ มันสุกแล้วนะ มันคือสุกเร็วแท้ แล้วก็ซิ่วก็ซิ่ว ปิ้งแบบ 10 นาทีนึงก็สุกดิ โอ้ เป็นอันนี้ดิ เข้าจ้ำได้เลยแม่นบ่บัดนี้ เออ หน้าตามันเป็นอันนี้แหละ เฮาล่ะกินกับอันนี้อยู่อ่ะ อันมาคิดอยู่อ่ะ น้ำ กับ เพื่อจะเผ็ดกับ มาคิดนะ โอเค